뺑아리 공부방 뺑아리 가나다 한글 자음 더하기 아 ㄱ과 아가 만나면 가 가 ㄴ과 아가 만나면 나 나 ㄷ과 아가 만나면 다 다 ㄹ과 아가 만나면 라 라 ㄹ과 아가 만나면 마 마 ㄱ과 아가 만나면 바 바 ㄱ과 아가 만나면 사 ㄱ과 아가 만나면 자 ㄱ과 아가 만나면 자 ㄹ과 아가 만나면 아 ㄹ과 아가 만나면 자 자, 키읗과 아가 만나면 가 가, 티읗과 아가 만나면 다 다, 키읗과 아가 만나면 하 다, 키읗과 아가 만나면 하 하 구독과 좋아요 부탁드려요 감사합니다